ก็ได้ข้องคำขยายสารธรรมหมดใสสว่างแจ้ง หมดใสสว่างแจ้ง กราบนมัสการ ถวายความเคารพ พระเดชพระคุณหลวงพ่อ ท่านพระครูสมุห์ วิชวัฒน์ วรกิจโจ ท่านผู้อำนวยการ คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน กราบนมัสการ ท่านอาจารย์พระครูสถิตธุราธร เจ้าอาวาสวัดสันขยอม ตำบลสันทรายน้อย อำเภอสันทราย จังหวัดเจียงใหม่ พระสงฆ์เถรานุเถระครูบาอาจารย์ จุ๊ตนจุ๊องค์จุ๊รูป ขอเจริญพร ธรรมสวัสดี กับบรรดาคณะศรัทธาอุบาสก อุบาสิกา ทายกทายิกาศรัทธานาบุญต้านตังหลาย บัดนี้อาตมาภาพ พระครูปลัดกิติพงศ์ กิติโสภโณ พระอาจารย์แก่น สำนักวัดสันขยอม ตำบลสันทรายน้อย อำเภอสันทราย จังหวัดเจียงใหม่ จักได้นำรายการธรรมะสู่ใจ๋ ยามบ่ายโมงเพื่อสันติภาพ เข้าสู่อก เข้าสู่ใจ๋ กับบรรดาคณะศรัทธาญาติโยม ต้านสาธุชน ต้านผู้ฟัง ต้านตังหลาย ในโอกาสกาละบ่ายโมงเถิง 2 โมงในวันนี้นั้น อาตมาภาพก็จะได้จัดโครงการแสดงพระธรรมเทศนา โครงการรายการธรรมะสู่ใจ๋ อนุรักษ์มรดกธรรมวัตรปื๊นเมืองล้านนา ช่วงเข้าพรรษา ซึ่งก็ได้ถือว่าวันพฤหัสบดีและก็วันศุกร์ วันพฤหัสบดีนี้ก็ได้จัดในคลื่น 104.50 วัดฝายหิน แล้วก็คลื่น 96 วัดพระธาตุดอยสุเทพในวันพรุ่งนี้ สำหรับในโอกาสกาละวันนี้หมายมีคณะท่านเจ้าภาพ อันประกอบไปด้วย คุณโยมแม่อำพันธ์ ศรีวรรณ จากบ้านสันขยอม หมู่ตี้ 7 ตำบลสันทรายน้อย อำเภอสันทราย จังหวัดเจียงใหม่ ได้มาเป๋นเจ้าภาพเจ้ากั๋น เพื่อตี้จะได้น้อมรับฟังพระธรรมเทศนาในโอกาสตี้จะได้แสดงธรรม ในเรื่องนอนสูงหื้อนอนคว่ำ นอนต่ำหื้อนอนหงาย เป๋นธรรมปื๊นเมือง ปริศนาล้านนาของเราท่านทั้งหลายจะได้น้อมรับฟังเพื่อเป๋นบุญเป๋นกุศล แล้วคุณแม่อำพันธ์ ศรีวรรณ ได้โอกาสได้ทำก๋านเป๋นเจ้าภาพนี้จักได้น้อมอุทิศส่วนบุญส่วนกุศล ในโอกาสตี้ได้ตานธรรม ทำบุญไว้กับตนกับตั๋ว ตี้จะได้โอกาสเป๋นบุญกุศล ไว้กับตนกับตั๋วไว้ภายภาคหน้า ในโอกาสตี้บรรดาคณะศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ได้รับฟังในโอกาสกาละบัดนี้นั้น ธรรมเทศนามีจื้อว่า นอนสูงหื้อนอนคว่ำ นอนต่ำหื้อนอนหงาย นี้เป๋นธรรมนิยาย เป๋นธรรมปริศนา เพื่อตี้จะได้เป๋นตี้จรรโลงใจ๋ของบรรดาศรัทธาญาติโยม ต้านสาธุชน ต้านผู้ฟัง ต้านตังหลาย ในโอกาสกาละบัดนี้ ญาติโยมและต้านตังหลาย ในโอกาสกาละบัดนี้ ก๋านแสดงพระธรรมเทศนา ก็จะเป๋นเครื่อง ขอสุมาอภัยกับก๋านเสียงได้ขาดหายไป ขัดข้องตางเทคนิคเน่อ บรรดาญาติโยมต้านสาธุชนต้านตังหลาย ในโอกาสนี้ สำหรับพระธรรมเตสนา หรือว่าธรรมเตสนานั้นนะ ในโอกาสนี้นะ ญาติโยมและต้านตังหลาย อาตมาภาพก็จะได้เตสน์ธรรมเพื่อฉลองศรัทธา ประสาทะความเจื้อความเลื่อมใส ตี้มีต่อต้านเจ้าภาพ ในโอกาสกาละบัดนี้นะ ซึ่งเจ้าภาพก็ได้มีความตั้งอกตั้งใจ๋ ตี้จะได้น้อมรับฟังพระธรรมเตสนา เป๋นธรรมปื๊นเมืองธรรมวัตร จื้อว่านอนสูงหื้อนอนคว่ำ นอนต่ำหื้อนอนหงาย ดังนั้นแล้วบรรดาญาติโยมต้านสาธุชนต้านตังหลายตี้ได้รับฟังอยู่ในขณะนี้ ก็ได้ฟังร่วมกับแม่อำพันธ์ ศรีวรรณ นะ เจ้าภาพเก๊าเจ้าศรัทธา อยู่ตังบ้านตังจอง ในโอกาสนี้ก็น้อมรับฟังเพื่อเป๋นแนวตางในก๋านดำรงชีพ ในก๋านประพฤติวัตรปฏิบัติของบรรดาคณะศรัทธาญาติโยม ต้านสาธุชนต้านตังหลายทุกต้านทุกคน ณ โอกาสกาละบัดนี้ บรรดาญาติโยม หลังจากตี้อาตมาภาพได้แสดงพระธรรมเตสนาเป๋นแนวตางธรรมวัตรปื๊นเมืองล้านนาแล้ว ก็จะได้สรุปหื้อเจ้าภาพเจ้ากั๋น ในโอกาสกาละบัดนี้นั้นนะ ญาติโยมและต้านตังหลาย ดังนั้นก็ขอญาติโยมต้านสาธุชน ได้น้อมโสตสดับตับฟัง เพื่อเป๋นบุญเป๋นกุศล ในก๋านรับฟังในโอกาสกาละบัดนี้ ตี้จะได้เตสน์เตสนาธรรมสืบต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สังฆัง โห อะสังฆัง โห สังฆะหิเตนะ อะสังฆะหิตันติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า มีศรัทธาเก๊าเป๋นประธาน มากระทำบุญสุนตานหยาดน้ำ ฟังธรรมพร่ำตวยไป หื้อเป๋นปัจจัยประเสริฐ บุญกุศลเกิดมีมา จักอุทิศส่วนบุญส่วนกุศล มวลผงนี้ไว้ปายภาคหน้า อันต๋นตั๋วของพระธรรมมูลศรัทธา คุณโยมแม่ศรีอำพันธ์ ศรีวรรณ ผู้ใดเป๋นเจ้าภาพเก่า ก็จักนำบุญกุศลนี้มาบัดนี้ ต้านตังหลายจักได้อยู่ถ้าดับฟัง พระธรรมเตสนาปื๊นเมือง เรื่องนอนสูงหื้อนอนคว่ำ นอนต่ำก็หื้อนอนหงาย ต้านตังหลายมวลหมู่ จงร่ำฮู้ยาวไป ล้อมจิตใจ๋หื้อมั่นติดสอดดัน ต๋ามธรรมบัดนี้แลนา กั๋นว่านอนสูงหื้อนอนคว่ำ นอนต่ำก็หื้อนอนหงาย กำโบราณหมายว่า ได้กฎไว้จงจ๋ำใส่มโนใน บ่ว่าใผใดลา เกยต่ำจ๊าอนาถาตุ๊กข์ เขียงก๋าเอาไม้บุญสร้างไว้ปางหลัง มาปะปังเคินครอบสยองต่อปามี ได้เป๋นเศรษฐีมูลมัง เข้าของหลั่งถมหนา มียศถาศักดิ์ใหญ่ มีข้าใจ๊ญิงจาย บริวารหลายมวลหมู่ แวดล้อมอยู่ยามวัน จักผายผันเตียวต้อง จักเคินล่องไปมา บ่เคียงก๋าลำบาก บ่ตุ๊กข์ยากเคียงเค ผาถนามีใค่ได้ เงอมักใฝ่อันใด ย่อมสมใจ๋กู้เจื้อ ดังใฝ่เอื้อจุปาก๋าร ได้สุขสำราญค่ำเจ๊า ย้อนบุญเก่าสร้างไว้ในแต่ไท้เดิมตี้ ควรเปิงนี้ขวาดฮู้ กึ๊ดเถิงหมู่คนในอันอาศัยก้มเก่า ว่าเขาไม่เอาเคียงก๋า หรืออนาถากั๋นยากตุ๊กข์ลำบากหมองผ่าน หรือเจ๊ยบานจุมปู้ค่ำเจ๊าอยู่สวัสดี บ่เคียงเขม่นเศร้า ผู้เป๋นเก๊าไปสะใส ควรแลไปสันผ่อ เงอแจ้งต่อตาหาร ก๋านเข้าทาล้นไม้มาด เข้าน้ำขาดแลงง่าย ตุ๊กข์เหลือหลายปานปอ ถมนาก่อเคียงเข ควรจักดีจ้วยกำ เฮอล่วงล้ำมานาปางผ่าน หรือมีเคราะห์หานลอยไหล เปิ้นจี้โต้ษใส่ยังต๋น ได้ทาล้นเอาไม้ตุ๊กข์ค่ำเจ๊า เคียงเขควรทะเนป่องอาจารย์ใจ๋ เงอป๊นเอาไม้เคียงเข ดังพระบาลีได้กล่าวไว้ว่า สังฆังโห อสังฆังโห สังฆะเหตเตนะ อสังฆะเหตัง ดังเอ ว่าเฮาได้เป๋นดีมั่งเต้ากั๋น เขาเจ้าตังหลายบ่สบายเมื่อยไข้ตุ๊กข์เอาไม้ในตั๋ว เป๋นเจ็บหัวปวดต๊อง เปียธิต้องมีมา ควรคนนาใจ๋กว้าง กึ๊ดล้ำสร้างสังฆังหา บ่หื้อหนีละตุ้มได้ ควรขงขวายจุจ้วย เงื้อหายโดยพยาธิ หายอุบาทกาลี แล้วก็ย่อมเป๋นสะหลีปายหน้า บ่ต่ำจ๊าเสียหลาย หันสร้างหายเปี้ยนป้อง อันตุ๊กข์ต้องอนาถา เมาเววากั๋นนา อยากเมาตุ๊กข์อยากมาจู ควรอินดูใจ๋ เจิญนาเข้าของยื่นปันไป เข้าของใดควรแบ่งก็ตกแต่งย่อปัน อย่าได้ใจ๋ตันนา คิดถี่อย่าตันเหนักหนา ควรมนัสสาใจ๋จื้น แบ่งบกยื่นวางไป ย่อมเป๋นปัจจัยอันใหญ่ ปางได้เจยบาน แถมประก๋านนึ่งใส่ต๋นตั๋วได้สวัสดี เป๋นเศรษฐีมั่งเต้า ได้เป๋นเจ้าคนนา ยศศักดิ์ต๋นองอาจ มีอำนาจในราชก๋าน เป๋นทหาร เป๋นตำรวจ เป๋นผู้หมวด เป๋นผู้กอง ยะแยะตั๋วปองนา ใก้หันตั๋วได้เป๋นดี ยศศักดิ์มีกำฟ้า ไตลุ่มฟ้าดินแดน อย่าดูแควนผู้น้อยอันต่ำก้อยตาลน อย่าข่มเหงคนตุ๊กข์ยาก อดกั๋นยากหมองขี อันอย่าได้ทะเลป่องงาเกินนาสอด แต่เก๊ารอดเถิงปาย ว่าเขาตังหลายนั้นเล่าตุ๊กข์ไม่เอาเคียงเก ย้อนปาปกรรมมีแต่ไท้ เขาว่าสร้างไว้เดิมอ่อน ได้มาหลอนตอบสาย หื้อตกฮ้ายทาลน จึงเป๋นคนตุ๊กข์ยาก อดกั๋นยากอนาถา ส่วนเฮารานั้นใส่ในแต่ไท้เดิมตี้ บ่กะลีกะหยาบ เว้นจากบาปจุประก๋าน ได้หื้อตานข้าวน้ำวัตถุพร่ำปัจจัย ศีลดวงใสห้าแปด ได้กดแขวดรักษาภาวนา บ่ขาดบ่ประมาทยามใด เกิดมาในจาตินี้บุญนาจึงจี้ประมาณ ได้เจยบานค่ำเจ๊า บ่โศกเศร้าเกียงกา เหตุนั้นนาเฮานี้ควรจักงาตี้ก่อสร้าง หื้อบนกว้างยาวไป กึ๊ดคะนิงในดังอี้ โบราณจี้นำจูงว่านอนสูง หื้อนอนคว่ำผ่อตี้ต่ำลงไปแลนา แถมประก๋านนึ่งใส่เฮาผู้เป๋นไพร่ไต้ประจา อยู่อาณาแหล่งลาได้เปิ้นฟ้าปารมี ควรจักดีเกิดสอดคะเนงลอกเถิงโกน ว่าต๋นเต้าหนุนส่งโยงหื้อต๋นได้อยู่สวัสดี แม่นก๋านมีใหญ่น้อย ก็คำฮับใจ๊อาสาจุมคนอนาถายากไร้ ควรกึ๊ดใค่คนมีว่าเขาเป๋นดีมั่งเต้า ย้อนจาติเก่าปางหลังอดีตตั้งแต่ไท้ สร้างบุญไว้มากหลาย บุญนั้นผายเตียมกำ หื้อล่วงล้ำภัยมารได้เจยบานจื้นจอย บ่ต่ำก้อยเคียงกา เหตุนั้นนา เฮานี้ควรจักตี้เว้นจากบาปกรรม หากมัวดำมีศีลธรรมจะใจ๋ จื้อว่าได้ไต่ตางนี้ ย่อมเป๋นสลีผาเสริฐ ปาเงอเกิดเจยบาน กำโบราณแต่ก่อนเจ้นปู่หม่อนสอนปัน จุ่งปากั๋นขึ้นปำว่านอนต่ำก็หื้อนอนหงาย ต้านตังหลายมวลหมู่ จงร่ำฮู้ต๋ามมี ปฏิบัติบ่ขาดบ่ประมาท นาสาบัดนี้แลนา อันว่าต้านตังหลายอันหมายมีต้านเจ้าภาพเป๋นเก๊า หมายมีแม่อำพันธ์ศรีวรรณ มาฮับศีลหื้อตานและฟังธรรม เปื้อจักโอบริสะส่วนบุญส่วนกุศลนี้ไว้กับต๋นกับตั๋ว และจักฝากไปเถิงยังผู้ล่วงลับดับขันธ์ไป ดั่งอั้นจุติต๋ายไปสู่ปรโลกไปนา แม่นได้วางอารมณ์อะไร จิตเจตนาไปบ่จาก ได้ไปตกห้องข้างคำกาในตี้ใดตี้นึ่งก็ดี ได้ตกตุ๊กข์กาลีทะลงยังกรรมวิบาก ตกตุ๊กข์ยากอยู่ในตี้ผาน ก็ขอบุญกุศลอันหื้อตาน ในวันนี้เป๋นพละปัจจัยอันผาเสริฐไปรอดไปเถิงผู้ตี้ต๋าย หื้อได้ป๊นจากตี้พราก หื้อได้สุขเจยบานเป๋นตี้แล้วแด่เต๊อะ ว่าอั้นแล้ว แม้นว่าต๋นตั๋วของแม่อำพันธ์ศรีวรรณ จักน้อมนำบุญนี้ไว้กับต๋นกับตั๋วไว้ปายปากหน้า และจักฝากไปยังต๋นมเหสิกา เตวบุตรเตวดาเจ้าอยู่ในวิมานคำได้สุขนำนำมันนี้ขึ้นวันก่อหื้อผละผลบุญอันประเสริฐนี้ไปเตี่ยมไปก๊ำจูอุดหนุนหื้อได้ยิ่งกว่าเก่า หื้อได้ร้อยปันเต้า แต่ต๋ามเต้าพระกุศล อันต้านเจ้าภาพพร้อมด้วยญาติมิตรปี้น้องสหายแก้วปี้น้องจุคนแล้ว จงกับย้อนสะท้อนหื้อเคินมาปกฮักษายังมูลศรัทธา โยมแม่ศรีอา แม่อำพันธ์ ศรีวัน ผู้ได้เป๋นเจ้าภาพเจ้ากั๋น ผู้ได้ทำบุญหื้อได้ดีมีสุขในทีฆากาละบัดนี้ อันจักได้ป๊นจากตุ๊กข์ในวัฏสงสาร มีทัสสารสัมปันติ บั้งมูลตุ้นเต้าได้เป๋นเจ้าเศรษฐี มั่งมีเงินคำแม่นจักอยู่ก่อหื้อมีใจ๋ แม่นจักไปก่อหื้อมีโจคมีลาภ ปราบแป๊ชนะข้าศึกศัตรู เป๋นยังป๊นจากโลกาธนา ใค่ได้เถิงสุขหรือมักใค่อันใดอันนี้ บ่ไก๋จากธรรม ขอสมกำกุเจือตังใฝ่เอื้อจุประก๋าน จุผู้จุคนจุใหญ่น้อยใจ๋ยิ่งนั้น จงจักมีเตื้องแต๊ดีหลี นิทธิตากิริยา สังวัณณาวิเศษจา งองเหตุอันว่า นอนสูงก็หื้อนอนคว่ำ นอนต่ำก็หื้อนอนหงาย ก็บังคมสมเร็จเสด็จ ต้านอุบาสกอุบาสิกา ทายกทายิกา ศรัทธานาบุญตังหลาย ทุกต้านทุกคน บัดนี้อาตมาภาพได้แสดงธรรม ธรรมนี้เป๋นปริศนาธรรมสอนใจ๋ เกี่ยวกับตั๋วต๋นของเฮาต้านตังหลาย ตี้บรรดาศรัทธาได้น้อมฮับฟังไปเป๋นตี้เรียบร้อยนั้น ก็เป๋นสิ่งตี้กล่าวเป๋นสุภาษิตนะ อย่านอนนะ เวลานอนน่ะ เวลาเฮานอนสูง หื้อนอนคว่ำ แปลใจ๋ความ หมายว่าต๋ามสุภาษิตเปรียบเปรยว่า ในบ้านใด ในหมู่ใด ในชนใด หรือว่าก๋านทำงานอยู่หน่วยงานไหน องค์กรไหน มีพนักงานต๋ำแหน่งหน้าตี้ก๋านงานตี้อยู่ในระดับสูงนะ ถ้าอยู่ต๋ำแหน่งสูงๆ แล้วจะต้องหื้อความสำคัญกับพนักงานในระดับต่ำกว่าตั๋วเอง หรือว่าผู้ตี้เป๋นลูกน้องนั่นเอง โดยหื้อหัวหน้าหรือผู้จัดก๋าน จะต้องคอยดูแลความเป๋นอยู่หื้อแก่ลูกน้องนะ หื้อแก่ลูกน้องนะ สิ่งตังหลายนะ ญาติโยมต้านตังหลาย ถ้าจะกล่าวด้วยเหตุนี้ก็คือเกี่ยวข้องกับผู้นำ เกี่ยวกับผู้ปกครองนะ เปิ้นว่าอย่าหลงลืมตั๋วต๋น ควรก้มมองดูลูกน้องหรือคนตี้ต่ำต้อยกว่าตั๋วเอง เอาใจ๋ใส่ดูแลฟังเสียงเขาพ่อง ส่วนคนตี้เป๋นลูกน้องก็สมควรทำหน้าตี้หื้อตั๋วเองหื้อมีความเรียบร้อย บ่หื้อมีข้อบกพร่อง ดูแลแบบอย่างของเจ้านาย เพื่อจะนำมาพัฒนา เช่นว่า ก๋านทำงานจะสำเร็จได้ ก็ต้องอยู่ตี้ก๋านจ้วยเหลือซึ่งกั๋นและกั๋น ก๋านทำงานนั้นจะสำเร็จไปได้ก็อยู่ตี้ความภาคเพียรพยายาม ในหลักพุทธภาษิตบอกว่า วิริเย ทุกขมัจเจติ วิริเย ทุกขมัจเจติ ก๋านจะล่วงความตุ๊กข์ ก๋านจะป๊นความตุ๊กข์ไปได้ ก็ต้องอยู่ความเพียรพยายาม บรรดาญาติโยมตังหลาย อาตมาภาพจะขอแก้ไขปริศนาธรรม หื้อบรรดาญาติโยมเข้ากับนิทานเรื่องนึ่ง นิทานเรื่องนี้เป๋นนิทานเกี่ยวกับสัตว์ประเภทนก สัตว์ประเภทนกนี้นะ ญาติโยมและต้านตังหลาย มีความเป๋นอยู่เป๋นไปโดยเป๋นหมู่เป๋นฝูงเนาะ ญาติโยมจะหันต๋อนเจ๊าก็จะบินเป๋นฝูง ต๋อนแลงก็ปิ๊กมาเป๋นฝูงในฮังของตั๋วเอง ของฮังนก เสร็จแล้วนี่ก็เวลาเขาไปตวยกั๋น เขาก็จะไปด้วยความบ่ฮู้ของชีวิตว่าวันนี้จะรอดจากนายพราน หรือว่าคนจะยิงจะฆ่านกอันนั้นก็นะ ปรากฏว่าอยู่มีอยู่มาวันนึ่ง ญาติโยมและต้านตังหลาย นกฝูงนึ่งในป่า ปากั๋นไปประมาณเกือบจะรอง เมื่อเข้าบินเข้าไปในป่านะ ของนายพรานจะไปกิ๋นดอกกิ่งไม้ต้นไม้ในป่าเนาะ เป๋นอาหาร เสียปรากฏว่านายพรานได้กับดักนกตังหลายไว้ เป๋นตาข่ายก็บ่หัน เพราะมันใสเนาะ ญาติโยมตังหลาย นกก็บ่หัน นกก็บินเข้าไป ปรากฏว่าไปติดข่ายของนายพราน ก็จะทำหื้อนกนั้นก็พยายามยื้อแย่งชิงดีชิงเด่น แต่ละตั๋วแต่ละต๋น อยากจะออกจากรังตาข่ายของนายพราน กั๋วต๋าย นายพรานจะต้องเอาไปยับเอาเลือดมากิ๋นนะ เพราะว่านกนี่ขายได้กิ๋นได้ ต่างคนต่างยื้อแย่งชิงดีชิงเด่น ญาติโยมตังหลาย นกนี้ก็มีความเสมอภาคกั๋น ใผบ่สามารถตี้จะเป๋นผู้นำ ใผจะบ่สามารถตี้จะเป๋นหัวหน้าได้ แต่สามารถตี้จะแสดงความคิดเห็น ยื้อแย่งชิงดีชิงเด่นไป ก็ต่างคนก็กั๋ว นกก็กั๋วต๋าย ทีนี้ก็มีนกตั๋วนึ่งตี้มีความเฉลียวฉลาดว่า เออ บ่าเดี่ยวเนี่ย เฮาติดกับดักของนายพรานต่างยื้อแย่งตี้จะออกไปเนี่ย โดยตี้ว่าอย่างใดเฮายื้อแย่งเฮาอย่างใดมันก็บ่ออก เพราะต่างคนต่างแฮงเฮาสู้กับตาข่ายบ่ได้ ก็จึงทำกาละกึ๊ดกะลอว่าเฮาจะเยียะจาใดนะ เฮาจะเยียะจาใด นกตังหลายตังปวง ญาติโยมตังหลาย ก็มีความคิดเห็นตี้ยังบ่สอดคล้องกั๋นเตื้อ ญาติโยมตังหลายนะ นกก็บ่มีความคิดเห็นตี้สอดคล้องกั๋น ก็มีนกแหมตั๋วนึ่งนะ กึ๊ดใจ๋ว่า เอาอี้บ่ เฮาปากั๋นรวมตั๋วนกเนี่ย ตี้เฮาติดกั๋นเนี่ย 200 ตั๋วเนี่ย ยื้อแย่งตาข่ายออกไป ใจ๊แฮงนี้ดีกว่า ถ้าเฮาต่างคนต่างจั๊ก ต่างคนต่างยู้ มันตึงสู้บ่ได้ แฮงเฮาสู้บ่ได้ เพราะว่าตาข่ายมันเหนียว ในฝูงนกตึง 100-200 ตั๋ว ก็เกิดความแนวคิดเป๋นแนวเดียวกั๋น มีความสามัคคีธรรม แล้วก็เกิดความเพียร จะป๊นตุ๊กข์จาใด ญาติโยมตังหลาย นกก็เลยมีความคิดเห็นเดียวกั๋นว่า เอาจะอี้ หั้นเฮาก็ต้องใจ๊วิธีก๋านรวมแรงร่วมใจ๋กั๋น ยื้อแย่งชิงดีชิงเด่น ยังตาข่ายหื้อปุดหื้อขาด ญาติโยมตังหลาย เมื่อนกได้รวมพลกั๋นแล้ว 100 ตั๋ว 200 ตั๋ว รวมพลแรงกั๋น เป๋นแรงเดียวกั๋น ยื้อแย่งขาดปุดยังตาข่ายนั้น จ๋นกระทั่งได้เกิดก๋านฉีกขาดของตาข่าย นกก็สามารถออกไปได้ ในญาติโยมและต้านตังหลาย ดังนั้นธรรมเรื่องนอนสูงหื้อนอนคว่ำ นอนต่ำก็หื้อน นอนหงาย หมายถึงว่าความเป๋นมนุษย์ ความเป๋นตั๋วตนของแต่ละท่านนี่ มีความเกิดขึ้นตี้เรียกว่าศักดิ์ศรี ดังนั้นทุกคนแม้นว่าจะมีต๋ำแหน่งหน้าตี้ก๋านงานอะหยังก็ต๋าม จะเป๋นหัวหน้า จะเป๋นผู้นำองค์กร เหลียวมามองบุคคลรอบข้างก็คือลูกน้องตี้จะจ้วยก๋านจ้วยงาน ผ่านป๊นก๋านผ่านป๊นงานไปได้ ก็เหมือนนกก็เหมือนกั๋น มันบ่มีผู้นำ มันบ่มีผู้ต๋าม ก็ต้องสร้างผู้นำ และก็มีสร้างก๋านผู้ต๋าม ผู้ต๋ามก็ทำหื้อสำเร็จได้เกิดขึ้นนะ ญาติโยมและต้านตังหลาย แล้วก็ในเรื่องของธรรมอันนี้ตี้บรรดาญาติโยมได้รับฟัง นักปราชญ์ราชเมธีท่านกล่าวว่า ฟังเตสน์ฟังธรรม น้ำธรรมกำพระสอน สิ่งตี้แน่นอน แน่นอนแต๊เจ้า ความเป๋นความต๋าย ใผก็อยู่เฝ้า ตุ๊กๆ ค่ำเจ๊าหงายแลง เมื่อเกิดมาแล้วบ่ต้องหน่ายแหนง เจ๊าตอนยามแลง ค่ำคืนต๋ายได้ เพราะเกิดมาต๋ายตุ๊กคนเป๋นไปได้ เถิงเวลาไปก็คงมืดมิด ดับจิตเป๋นผี อินทรีย์จีวิตย่อมม้วยมิ่งคว่ำหน้าไป ก่อนจักต๋ายนั้นทำดีหื้อหลาย จีมโนนัยหมดใสเลี่ยนเกลี้ยง ใผจะไปเถียง หน้าหมองหม่นเมี่ยง ทำจิตใจ๋นั้นคือหื้อจื้นบาน ทำดีไว้เต๊อะ จักปบสุขสันต์ ม้วยมิ่งไพมันยมพบาล ต้านจักฮับต้อน ต้านจักฮับต้อน ทำดีอยู่ป้นๆ ทำชั่วไหลค่อน คงบ่สะออนอ่อนจอนเหียแล้ว นรกสวรรค์แบ่งเขตกั๋นแล้ว ทำดีปบดวงแก้วรัตนา ทำชั่วบ่ดีนั้นบ่ต้องกังขา นรกโลก๋าหนีตึงบ่ป๊น หนีตึงบ่ป๊น ตกอยู่ก้นนรก ในญาติโยมและต้านตังหลาย ธรรมตะปริศนาเรื่องนอนสูงหื้อนอนคว่ำ นอนต่ำก็หื้อนอนหงาย นะ ก็ยังมีนะ ญาติโยมตังหลาย ก็ยังมีตั๋วสรุปหื้อบรรดาญาติโยมต้านสาธุชนต้านตังหลายแถมประก๋านนึ่งว่า ในกาละ ในต๋นตั๋วของเฮาต้านตังหลายนะ เป๋นคนตี้อยู่ในเบื้องต่ำ ก็คือ อย่างเช่นกรณีในครอบครัวของเฮานะ มีป้อมีแม่ ป้อแม่นี่เป๋นผู้นำ ผู้ต๋ามนั้นก็คือลูก ลูกก็ต้องพยายามมองมาเถิงตั๋วป้อตั๋วแม่นะ ตั๋วคุณป้อตั๋วคุณแม่ ซึ่งในเรื่องของสุภาษิตในเรื่องนี้ญาติโยมตังหลาย มันเป๋นก๋านเปรียบเปรยนะ เกี่ยวข้องกับบุคคลตี้สูงนะ โดยเปรียบเหมือนว่าก๋านนอนคว่ำหน้าเนี่ย หัวหน้าและผู้จัดการก็จะต้องมองเป๋นลูกน้องในสังกัดนะ ว่ามีความเป๋นอยู่ปฏิบัติงานเป๋นอย่างไรพ่อง ถ้าบ่ได้ใจ๋ใส่เลยก็จะทำหื้อลูกน้องทำงานโดยทำไปอย่างนั้น มันบ่มีคุณภาพ ญาติโยมและต้านตังหลาย แล้วก็ลูกน้องตี้ทำงานอยู่ เกิดความรู้สึกตี้บ่ดีต่อองค์กร หรือมององค์กรไปในทางตี้ติดลบจากกำกล่าวสุภาษิตไทยโบราณ ก็จะเป๋นก๋านกระตุ้นเตือนหื้อนักบริหาร หรือว่าผู้บริหารระดับสูง หื้อมีความตระหนัก ก๋านดูแลความเป๋นอยู่ของลูกน้อง ก๋านแก้ปัญหาในก๋านทำงาน และก๋านติดต่อประสานงานกับหน่วยงานต่างๆ ก็ต้องพยายามนะ ญาติโยมตังหลาย เฮาเป๋นผู้นำจะต้องมีผู้ต๋ามตี้ดี ผู้ต๋ามตี้ดีจะต้องต๋ามผู้นำนะ เพราะฉะนั้นก็ต้องขอฝาก อย่างเช่นว่าได้รับความเคารพจากผู้ใต้บังคับบัญชา งานหนักบ่เกยฆ่าคน แต่ว่าเวลางานหนักเนี่ย จะต้องหื้อลูกน้องได้สบายใจ๋ อย่าไปสร้างความบ่สบายใจ๋ แล้วก็ญาติโยมตังหลายก็ต้องปฏิบัติด้วยการเท่าเทียมกั๋นและกั๋น เวลาอู้จ๋า เวลาพูดคุยก็ต้องใจ๊หลักเหตุหลักผล มีสติ มีปัญญา คอยแก้ปัญหา บ่หื้อความยุ่งยากมันเกิดขึ้นนะ แล้วก็แบ่งงานก็หื้อมีความชัดเจน คอยพยายามนะ เน้นหลักหื้อความเหมาะสมในก๋านยอมรับก๋านทำงาน ญาติโยมและต้านตังหลาย ก๋านทำงานทุกอย่างญาติโยมตังหลายนะ ญาติโยมก็ลองกึ๊ดดูดีว่า ถ้าหากว่ามีบุคคลนาย ก มาบอกว่าก๋านทำงานของโยมทำก๋านบ่ดีเน่อ เฮาตั้งใจ๋แล้วว่าเฮาบ่ดีอย่างนั้นอี้ ใจ๋เฮาเสียเนาะ ญาติโยมตังหลาย แต่ว่านาย ก นาย ข ไข่ มาชมเชยว่างานลุล่วงไปด้วยดี แล้วงานก็มีคุณภาพที่ดีนะ นาย ข ไข่ ชมเชยงี้ ศรัทธาญาติโยมก็กึ๊ดจะใด ก็ยิ้มเนาะ ยิ้มจ๋นปอเขี้ยวแห้งปะ เพราะว่าหยัง ญาติโยมและต้านตังหลาย เพราะได้รับก๋านความชมเชยจากก๋านทำงานตี้เฮาได้กระทำ ความเหน็ดเหนื่อย งานจะหนักแต่ใจ๋บ่เหน็ดเหนื่อย มันก็มีความสุข แต่ถ้างานหนักแล้วมันเหน็ดเหนื่อยในใจ๋ ก็ย่อมบ่มีความสุขนะ ญาติโยม ก็ต้องขอฝากกับบรรดาคณะศรัทธาญาติโยมสาธุชน ตี้ได้ฟังในเรื่องของนอนสูงหื้อนอนคว่ำนะ แล้วญาติโยมตังหลาย อยู่ต่ำก็หื้อนอนหงาย คืออะหยัง ก็เป๋นในตางตรงกั๋นข้ามนะ ญาติโยมตังหลายนะ ถ้าหากมองในองค์กร ในชุมชนนะ พนักงานระดับล่างตี้ทำงาน ต้องทำงานนะ ในด้านก๋านทำงานจะต้องมีหน้าตี้ และพฤติกรรมก๋านทำงานก็จะต้องหื้อลุล่วงครบถ้วนกระบวนก๋าน งานนั้นก็จะผ่านไปด้วยดี ก็จะต้องมีความสำเร็จ ญาติโยมตังหลาย ญาติโยมตังหลาย ก๋านทำงานทุกอย่างจะต้องมีความสามารถนะ ต้องมีความสามารถ ความถนัด และก็มีความฮู้ตวย ถ้าหากว่าบางครั้งบางคราวนะ ญาติโยมและต้านตังหลาย งานตี้ลูกปี้หื้อเฮา เฮาเยียะบ่ได้ และเฮาฝืนเยียะไป มันก็บ่เกิดคุณภาพและล้มเหลว เมื่อเฮานอนหงาย ก็เปรียบเหมือนกับพนักงานระดับล่างนะ แบบอย่างตี้ดี ปฏิบัติต่อหื้อมีความสามารถ หื้อปรับใจ๊ในก๋านทำงานหื้อมีความลุล่วงไปด้วยดีนะ สุภาษิตกำโบราณตี้นำเตศน์ไปก็จะนำมาเป๋นวิถีตางในก๋านทำงานในยุคปัจจุบันนะ มีกระบวนก๋านทำงาน ย่อมมีเหตุมีผล มีต้นมีป๋ายนะ พยายามปรับปรุงเนื้อหาก๋านงาน ก็จะเกิดความสุข นี่ก็ขอฝากกับบรรดาศรัทธาญาติโยมต้านตังหลายตวย ในเรื่องนี้ญาติโยมตังหลาย ก็มีนักปราชญ์นะ ต้านได้เรียบเรียงนะ มีฉายาว่าญาณสัมปันโนนะ ต้านได้เรียบเรียงธรรมเตสนา นอนสูงหื้อนอนคว่ำ นอนต่ำก็หื้อนอนหงาย แล้วก็มีตางต้านด็อกเตอร์กิตติน คุณเพ็ง ต้านก็ได้เขียนไว้หื้อมันสอดคล้องกับภาษิตเรื่องนี้นะ ตรงกับก๋านทำงานในองค์กร ในก๋านเป๋นหน่วยงานต่างๆ ก็ขอฝากกับบรรดาคณะศรัทธาญาติโยมและต้านตังหลาย ต๋อนนี้อาตมาภาพได้สรุปธรรมตี้อาตมาเตศน์ธรรมเป๋นไปเรียบร้อยแล้ว ก็จะได้ปั๋นปอนนะ หื้อกับเจ้าภาพเจ้ากั๋น หมายมีคุณโยมแม่อำพันธ์ ศรีวรรณ ได้เป๋นเจ้าภาพเก๊าเจ้าศรัทธา ในก๋านแสดงพระธรรมเตสนาธรรมะสู่ใจ๋ ในส่วนของก๋านอนุรักษ์วัฒนธรรมปื๊นเมืองล้านนา ช่วงเข้าพรรษา ของคลื่นวิทยุ 104.50 วัดฝายหิน ในโอกาสนี้ ซึ่งก็จะได้ปั๋นปอน ขอหื้อต้านอยู่ตางใด อยู่ตางบ้านตางจองนะ ก็ขอหื้อต้านได้ตั้งอกตั้งใจ๋ฮับปอนเป๋นภาษาบาลี และอุทิศบุญกุศล ตั้งอกตั้งใจ๋ตรวจน้ำเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโตทินนังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณี โชติระโส ยะถา อิมินา ปุพพะปุปผาระจะตะนัง อุทิศะ อาจจะในวันนี้ ก็หากเป๋นวันดีสะหลีสุขมังคละอันผาเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้หมายมีปัทมะ มูลศรัทธาแม่อำพันธ์ ศรีวรรณ บ้านสันขยอม หมู่ตี้ 7 ตำบลสันทรายน้อย อำเภอสันทราย จังหวัดเจียงใหม่ ได้มาเป๋นเจ้าภาพเก๊าเจ้าศรัทธา ได้ปู๋จารสธรรมเตสนา ปริศนาธรรมจื้อว่า นอนสูงหื้อนอนคว่ำ นอนต่ำก็หื้อนอนหงาย บัดนี้อาตมาภาพได้เตสน์เตสนาพร้อมด้วยสรุปธรรมเป๋นตี้เรียบร้อยแล้ว ก็ธรรมะเมตต๋าฮับเอาไตรยทศตานตังหลาย มวลหมู่นี้ของต้านตังหลาย อันหมายมีคุณโยมแม่อำพันธ์ ศรีวรรณ เรียบร้อยแล้ว ก็ขอบุญกุศลนี้จักอุทิศบุญไปหาป้อเกิดแม่เกิด เจ้ากรรมนายเวร เตพบุตรเตวดา เจ้าตี้เจ้าตาง ตลอดเถิงทำบุญทำตานไว้กับต๋น ไว้กับตั๋ว ไว้ไปปักหน้าก้ำจูต๋นละวันนี้ วัฏฏะโก ธนวัฏฏะโก สิริวัฏฏะโก ยสวัฏฏะโก พลวัฏฏะโก วัณณวัฏฏะโก โหนตุสัพพะตา ทุกขะโรคา พยาเวรา โสกา จุปัตตวา อเนกา อันตรายาปิ วินาสสันตุ จะ เตชะสา ชัยยะสิทธิ ธานัง ลาภัง โสตถิ ภักขะยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสวา สะตะวัสสา จะ อายุ จะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินาสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง จตุปัจจัย ทานัง อุทิสะ ทานัง นิพพานัง ปะระมัง สุขัง ก็ขออนุโมทนาขอบคุณกับคุณโยมแม่อำพันธ์ ศรีวรรณ บ้านสันขยอม หมู่ตี้ 7 ตำบลสันทรายน้อย อำเภอสันทราย จังหวัดเจียงใหม่ ตี้ได้มาเป๋นเจ้าภาพเก๊าเจ้าศรัทธา ได้น้อมปู๋จากัณฑ์เตสน์จตุปัจจัย 500 บาท เพื่อเป๋นบุญกุศลในก๋านบำรุงค่าน้ำค่าไฟ ค่าอินเทอร์เน็ต ในก๋านลิงก์ก๋านไลฟ์สด ผ่านตางโซเชียลเน็ตเวิร์กนี้ เฟซบุ๊ก ไปสู่ยังคลื่นวิทยุ FM 104.50 ในโอกาสนี้ และก็เป๋นก๋านบำรุงทุนเล่าเรียนของพระภิกษุสงฆ์องค์สามเณร และตลอดเถิงในกาละได้ปู๋จากคุณยังพระธรรมเตสนา ในโอกาสนี้ก็ขออนุโมทนาขอบคุณ ขอหื้อแม่อำพันธ์ ศรีวรรณ จงมีความสุขและความเจริญ อายุ 120 120 เน่อ ขอหื้อปยาป๊นจากโรคภัยไข้เจ็บต่างๆ ตังมวล ก็ขออนุโมทนาขอบคุณเน่อ ศรัทธาญาติโยมและต้านตังหลาย ทุกต้านทุกคน ตี้ได้น้อมฮับฟังในโอกาสกาละบัดนี้ตวยเน่อ ทุกต้านทุกคน ต๋อนนี้ก็มีเวลาในก๋านตี้เฮาต้านตังหลายจะได้พบปะกั๋นในเฟซบุ๊ก ตี้บรรดาศรัทธาญาติโยมได้ทักทายเข้ามาในกล่องข้อความว่า หมายมีคุณโยมแม่เกษณี ศรีเนตร ได้เข้ามากราบนมัสการ อนุโมทนาเน่อ เจริญพรกับป้อหนานอินหลา หรือว่าป้อหนานบินหลา บุญธรรมรักษ์ ป้อหนานกาแฟดำ จากบ้านอุเม็ง อำเภอสันป่าตอง จังหวัดเจียงใหม่ ทักทายเข้ามาสองครั้งสองคราว เป๋นก๋านแนะนำและเป๋นก๋านหื้อขวัญก๋ำลังใจ๋ ในโอกาสก๋านแสดงพระธรรมเตสนาในโอกาสนี้ เจริญพรกับคุณโยมพินชริยา นิติประสาท จากบ้านเดรากุน่าโฮม อำเภอสันทราย จังหวัดเจียงใหม่ กราบนมัสการเข้ามาเน่อ เจริญพร เจริญพรกับคุณโยมแม่มาลี ณพิกุล จากตลาดกาดก้อม หลังวัดยางกวง อำเภอเมือง จังหวัดเจียงใหม่ ทักทายเข้ามาว่ากราบนมัสการเจ้า เจริญพรกับคุณโยมคะนึงนิก คะนึง คำฟู จากบ้านนางเหลียว โมทนาขอบคุณกับคุณโยมอำไพ วีรสะ จากบ้านไชยสถานต้นผึ้ง เมืองละปูน เจริญพรกับคุณโยมแสงล่าอาจา ในโอกาสนี้เจริญพรกับแม่เอ้ยสุติวงศ์ บ้านแม่ย้อย เจริญพรกับคุณโยมอนัตตา ในเฟซบุ๊ก จากบ้านหัวดง อำเภอสารภี ในโอกาสนี้เจริญพรกับแม่เนาวนิช ชวชาติ นะ ในโอกาสอยู่เมืองเจียงใหม่เนาะ โอกาสนี้ได้ทักทายเข้ามา เจริญพรกับแม่เกียงคำ รุ่งไพโรจน์ นะ จากบ้านดอยสะเก็ด แม่โป่งดอยสะเก็ด เจริญพรกับคุณโยมอำพร นะ กันทมี ได้ทักทายเข้ามา อู้จ๋าเอื้อนเอ่ยเข้ามาในรายการ ในโอกาสนี้ก็ขอเจริญพรกับบรรดาญาติโยมตี้อยู่ทางบ้าน ในโอกาสนี้ได้ทักทายเข้ามา วันนี้ก๋านกระจายเสียงสู่คลื่นวิทยุ มีความชัดเจน ขัดข้องจะใดพ่อง แต่วันนี้ทางห้องส่งของทางวัดสันขยอม ตะกี้สายปลั๊กมันหลุดไปช่วงนึ่งเนาะ ก็ขอสุมาอภัยกับบรรดาศรัทธาญาติโยมตังหลาย พอดีว่าได้ส่งไปแล้วก็หลุดไป เสียงไมค์บ่ออกสักกำ อาตมาภาพก็กลับเข้ามาสอนเตสน์ต่อไป เพราะว่าได้มีก๋านขัดข้อง ก็ขอสุมาอภัยบรรดาญาติโยมตังหลาย ปะกั๋นแถมเหลือแถมเวลา 10 นาที ญาติโยมตังหลายก็เปิดสายหน้าไมค์ทักทายเข้ามา ตี้เบอร์โทรศัพท์ 096 262 9694 096 262 9694 ตื่นขึ้นมาปกติก็ดีแล้ว ถ้าใจ๋แผ้วไม่ผ่องผุดก็ไม่ไหว ตื่นขึ้นมาสบายใจและกาย ก็สู้ไปในกรรมเวรจะเป๋นไร ทุกคนมีกรรมคอยตามติด ฟ้าลิขิตติดตามกรรมเป๋นผล ดีชั่วระยำธรรมเปรปน นั้นก็คือคนธรรมดาไม่ว่ากั๋น คนดีคนชั่วกลัวที่จิต บางคนคิดในเรื่องเขา โง่เขลาเต่าตุ่นก็วุ่นเอา เลยอับเฉาเหี่ยวหดรันทดใจ ให้ปล่อยวางทุกอย่างในทางชั่ว ต้องให้ชัวร์ทางดีอย่ามีหมอง ดีสดใสในใจเป็นครรลอง จงหมายปองสิ่งดีมีดีๆ ถ้าดีมีในตัวอย่ากลัวศึก คอยตองตึกทำดีมิมีเสีย ทำดีเถิดปลอดภัยหายอ่อนเพลีย ถ้าดีมีในตัวให้หมั่นสร้างความดีชำระใจให้สบายใจ นี่แหละญาติโยมและต้านตังหลาย อาตมาภาพก็ขออนุโมทนาขอบคุณกับบรรดาญาติโยมต้านสาธุชนตังหลาย ตี้ได้ตั้งอกตั้งใจ๋ฮับฟังในก๋านถ่ายทอดเทศนาธรรม เพื่อเป๋นบุญเป๋นกุศลกับตั๋วตนของบรรดาศรัทธาญาติโยม ต้านสาธุชนต้านตังหลายตี้ฮับฟังอยู่ในโอกาสนี้ ญาติโยมและต้านตังหลาย ในโอกาสนี้ก็ช่วงนี้ก็ญาติโยมตังหลาย ก็ยังมีก๋านอยู่ห้วงช่วงของก๋านโรคภัยไข้เจ็บ แต่วานี้ก็ลดลงนะ ในเลขประมาณ 20 กว่า ญาติโยมตังหลาย คนติดเชื้อในจังหวัดเจียงใหม่ ทางก๋านเปิ้นก็หื้อประชุมชุมนุมกั๋นได้ประมาณ 50 คนนะ บ่หื้อเกินกว่านั้น หรือเกินกว่านั้นก็แล้วแต่สถานก๋ารณ์แต่ละวันเนาะ แต่ละก๋านแรงงานนะ มันจะหื้อมันเป๊ะๆๆ เลยก็เป๋นไปบ่ได้นะ ก็ต้องมีก๋านควบคุมดูแลจากกรมควบคุมโรคภัยไข้เจ็บนะ ญาติโยมและต้านตังหลาย ดังนั้นเราก็ต้องปฏิบัติต๋ามแนวตางของก๋านดำเนินชีวิต หื้อป๊นโรคป๊นภัย ไก๋จากโรคโควิดนะ ญาติโยมและต้านตังหลายเนาะ ต๋อนนี้ก็ยังมีโอกาสพบปะกั๋นเน่อ ญาติโยมตังหลาย ตี้เบอร์โทรศัพท์ 096 0962629694 0969629694 นะ ญาติโยมและต้านตังหลาย ในโอกาสวันพรุ่งนี้อาตมาภาพก็ขอเจริญพร ญาติโยมได้ติดต๋ามรายก๋านธรรมะของอาตมาภาพในคลื่น 96.0 เมกะเฮิรตซ์ วัดพระธาตุดอยสุเทพ เวลาบ่าย 3 โมงเถิง 4 โมง ก็จะเตสน์ธรรมต๋ามโครงก๋านทำนองธรรมวัตรปื๊นเมืองล้านนาเรื่อง แก้วบ่หมองกองบ่เศร้า ติดต๋ามเน่อ แล้วก็มีเจ้าภาพ หมายมีคุณบรรจงศักดิ์ วงศ์รัตนวรรณ อุทิศไปหายังป้อสุรัตน์ แม่ศรีวรรณ วงศ์รัตนวรรณ ในโอกาสนี้ก็ขอเจริญพรทุกต้านทุกคน ในช่วงเวลา 3 โมง อยากฟังธรรมปริศนาเรื่องแก้วบ่หมองกองบ่หม่น ก็ญาติโยมก็ติดต๋ามรับฟังกั๋นได้ มันเป๋นปริศนาธรรมตี้ได้สอนจิตสอนใจ๋ของเฮาต้านตังหลายนะ ญาติโยมและต้านตังหลาย ว่ามันเป๋นเรื่องราวจาใดนะ ก็ต้องขออนุโมทนาขอบคุณกับเจ้าภาพเจ้ากั๋น ตี้รับฟังติดต๋ามรายก๋านธรรมะของอาตมาภาพ อาตมาภาพก็ออกรายก๋านในคลื่นวิทยุก็จ๋ำนวนสามคลื่นด้วยกั๋น คลื่นตี้นึ่งนั้นก็คือ FM 104.50 วัดฝายหิน วันอังคาร เวลา 9 โมงเถิง 10 โมง แล้วก็ในช่วงก๋านภาษาเวลา 3 โมงเถิง 4 โมงของวันอังคาร แล้วก็วันพฤหัสวันนี้ บ่ายโมงจ๋นเถิง 2 โมง ก็เป๋นธรรมปื๊นเมือง แล้วก็วันศุกร์ คลื่นวิทยุ FM 96 วัดพระธาตุดอยสุเทพ เวลาบ่าย 3 โมงเถิง 4 โมง และวันจันทร์ 7 โมงเกิ่งเถิง 8 โมง แล้วก็พบกั๋นในคลื่นวิทยุ วัดห้วยตองสัก 98 FM 98.75 วัดห้วยตองสัก อำเภอจอมตอง ในวันเสาร์และวันอาทิตย์ เวลาบ่าย 4 โมงเถิง 5 โมง อันนี้ก็ขอบอกกล่าวกับบรรดาญาติโยมต้านสาธุชนตี้ติดต๋ามในคลื่นวิทยุ ติดต๋ามในส่วนของเฟซไลฟ์ เฟซบุ๊ก กิตติพงษ์ กิตติโสภโณ เพจธรรมะสู่ใจ๋สู่สันติภาพ ในญาติโยมและต้านตังหลาย ต๋อนนี้อาตมาภาพก็คงจะได้อำลารายก๋าน ตี้กล่าวว่าขอลาก่อนเต๊อะญาติโยมตังหลาย อาตมาพระอาจ๋ารย์แก่นขอลาไป ศรัทธาใหญ่น้อย ป้อน้อยป้อหนาน พระเณรเถรน้อย ขอลาไปก่อนเน่อ เวลาหมดไปสบายกั๋นเต๊อะ ไว้โอกาสหน้ายังมี ลาป้อหนานป้อน้อย หื้ออยู่สุขี โจคใจ๋หื้อมี อยู่ดีเตี้ยงมั่น ร่ำรวยเงินทอง อย่าได้ยากกั้น หิหาเงินทอง มากมูลตุ้นเต้า ปราศจากโรคาพยาธิ โจคมาแต่เจ๊า เงินทองหลั่งไหลเข้าครอบครัว เวลาหมดไปเหียแล้ว ผ่องแผ้วต๋นตั๋ว ทุกๆ ครอบครัว ผ่องแผ้วต๋นตั๋ว ทุกต๋นครอบครัว มีความสุขทั่วหน้า เจริญสุข เจริญศรี ป้ออุ๊ยแม่ป้า อายุวรรณะเกินร้อย อยู่ม่วนกิ๋นหวาน สำราญจื้นจ้อยตลอดลูกน้อยหลานแดง อายุวรรณะพละเข้มแข็ง อยู่ดีมีแฮงตุ๊กคนเน่อเจ้า ตุ๊กคนเน่อเจ้า รวยแล้วรวยแถม รวย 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 เฮง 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 ตุ๊กต้านตุ๊กคน ตุ๊กต๋น ตุ๊กองค์เน่อเจ้า ขอเจริญพร